بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން ބަލަބަލާ ތިއްބާ ރަމަޟާން މަހުގެ ދުވަސްތައް ފާއިތުވަމުން މިދަނީ. ރަމަޟާން މަހުގެ ހަތްވަނަ ދުވަސް އަޅުގަނޑުމެން މިއަދު ހަފްތާއެއްވެގެން މިދިޔައީ. ދަރުސް ސީދާ ފަށާގަތުމުގެ ކުރިން އަޅުގަނޑު އަމިއްލަ ނަފްސަށް އަދި ތިޔަ އެންމެ ފަރާތްތަކަށްވެސް ހަނދުމަކޮށްދޭން ބޭނުން މީ ކިހާ ބޮޑު މަހެއްކަން. އަޅުމެންގެ ތެރެއިން އަޅުމެން ދަންނަ މީހުން، އާއިލާގެ މެމްބަރުން، ރަޙްމަތްތެރިންގެ ތެރެއިން އެތައް ބަޔަކު މިދިޔަ 1444 ވަނަ އަހަރުގެ ރަމަޟާން މަސް އަޅުމެންނާ އެކީގަ ހޭދަކޮށްފަ، އެހެން ނަމަވެސް މިއަދަކު ނެތް. ދުނިޔެއާ ވަކިވެފަ މިވަނީ. ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ވަގުތުތައް ހޭދަކުރާއިރުގަ އަޅުމެން ވިސްނާ ފިކުރުކުރަން އެބަ ޖެހޭ މި ވަގުތުތަކުގެ ބޭނުން ވީހާވެސް ރަނގަޅު ގޮތުގަ ހިފުމަށް. އަދި އަޅުގަނޑުމެންނަށް ފާފަ ފުއްސެވުމަށާއި އަދި ރަޙްމަތް ލެއްވުމަށް ވާ ސަބަބެއްކަމުގަ އަޅުގަނޑުމެންގެ މި ޢަމަލުތައް ހެދުމަށް އަޅުމެން މަސައްކަތް ކުރަން އެބަ ޖެހޭ. ހަމަ އެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަދު ދުޢާއެއް މިވަނީ، ރަމަޟާން މަސް އެމީހަކު ރަމަޟާން މަސް ހޭދަކޮށްފަ، އެމީހަކު ރަމަޟާން މަސް އެމީހަކާ ވަކިވެގެން ދާހެން އެމީހެއްގެ ފާފަ ނުފުހިދާ މީހާޔާ މެދުގަ އައިސްފަ. އެމަ އެފަދަ މީހެއްކަމުގަ އަޅުގަނޑުމެން ވެގެން ނުވާނެ. ވާން އޮތް ދޮރެއްވެއްޖިއްޔާމު ބަންދުކުރަން ވާނެ. އެކަން އަޅުމެންނަށް ކުރެވޭނީ ހެޔޮގޮތުގަ މި މަހުގަ ޓައިމް މެނޭޖްކޮށް ވަގުތު ދީގެން އަޅުކަމަށް ވަގުތު ހުސްކޮށްގެން. މިއާއެކީގަ މިއަދުގެ މައުޟޫޢަށް އަޅުގަނޑު ޖެހިލާނަން. މިއަދުގެ މައުޟޫޢަކީ އަޅުގަނޑުމެން ދެންމެ މި ނިންމާލި އަޅުކަމާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮތް މައުޟޫޢެއް، ނަމާދާ ގުޅިފަ އޮތް މައުޟޫޢެއް. ނަމާދުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ، ނަމާދަކީ މީ ކޯއްޗެއްކަން އެންމެ ފުރަތަމަ އެބަޖެހޭ ދެނެގަންނަން. ޢަރަބި ބަހުގަ ނަމާދު ލުޣަވީ ގޮތުން، ލިންގުއިސްޓިކްކޮށް ބުނާ ކަމުގަ ވާނަމަ، އެއީ ދުޢާ. ނަމާދުގެ ލުޣަވީ މާނަޔަކީ ދުޢާ. އެއީ ދުޢާތަކެއް. އަދި ޢަރަބި ބަހުގަ ދުޢާޔަށް ބޭނުންކުރާ ބަސްތަކުގެ ތެރެއިން ބަހެއް މީ ޞަލާތު، ނަމާދަކީ. އެހެންނަމަވެސް އަޅުމެންނަށް އެނގޭ ޝަރުޢީ ގޮތުން ނުވަތަ އިޞްޠިލާޙީ ގޮތުން ނަމާދަކީ މީ ކޮން އަޅުކަމެއްކަން އެންމެންނަށް އެބަ އެނގޭ. އަދި ސުންނަތް ނަމާދުގަ ހިމެނޭ ފަދައިން ފަރުޟު ފަސް ނަމާދު އަޅުމެންގެ މައްޗަށް މިވަނީ ފަރުޟު ކުރެވިފަ، އަޅުމެން ކުރަން ޖެހޭ ބޮޑު އަޅުކަމެއް ގޮތުގަ. ހަމަ އެހެންމެ އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް އެބަ. އެއީ މި ދުނިޔެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ފޮނުވި މަޤްޞަދު. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން ކަލާގެ ޖިންނިއެއްވެސް އަދި އިންސިއެއްވެސް ޚަލްޤެއް ނުކުރައްވަމޭ ތިމަން ކަލާނގެއަށް އަޅުކަން ކުރުމަށްޓަކާ މެނުވީ. ހަމަ އެއީ އަޅުގަނޑުމެން މި ދުނިޔެ ފޮނުވުމުގެ މައިގަނޑު މަޤްޞަދަކީ. ދެން އަޅުކަމަކީ، އަޅުކަމުގެ މާނަ ވަރަށް ފުޅާ. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، العبادة كل ما يحبه الله ويرضاه. އަޅުކަމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ އަދި ލޯބިވޮޑިގަންނަވާ ކޮންމެ ކަމެކޭ. އެމަ އަޅުގަނޑުމެން އާއިލާގެ ކަންތައް ބެލެހެއްޓުމަށްޓަކާ، އާމްދަނީ ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތްވެސް ވޭ އަޅުކަމަކަށް. އަޅުގަނޑުމެން ހަށިގަނޑުގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ނުވަތަ ޞިއްޙަތު ރަނގަޅަށް ބެލެހެއްޓުމަށްޓަކާ ކުރާ ކަސްރަތުވެސް އަޅުކަމަކަށް ވެގެން އެބަދޭ. އޭގެ ސަބަބުން ﷲ އަށް އަޅުކަން ކުރުމަށް މީހާ ހީވާގިވެގެންދޭ. ބައެއް ހާލަތްތަކުގަ ކެއުމާ ނަމާދުވެސް އަޅުކަމަކަށް ވެގެން އެބަދޭ. އެމަ އަޅުކަމުގެ މާނަޔަކީ ހަގީގަތުގަ ވަރަށް ފުޅާ މާނައެއް. ހަމަ އެހެންމެ އަޅުކަންތަކުގެ ތެރޭގަ އެބަވޭ ވަކިން ޚާއްޞަ މުހިއްމު އަޅުކަންތަކެއް. މިސާލަކަށް ޒަކާތް، ރޯދަ، އަދި ނަމާދު. ނަމާދަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް މުސްލިމަކު ކުރާނެ އަޅުކަންތައްތަކުގެ ތެރެއިން ވާ އެންމެ މަތިވެރި އެއް އަޅުކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، رأس الأمر الإسلام. މި ކަންކަމުގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ މި ކަންކަމުގެ އެންމެ މުހިއްމު ކަމަކީ އެއީ އިސްލާމް ކަމެއް. وعموده الصلاة، މި އިސްލާމް ދީނުގެ ޢަމޫދު، އެއީ ތަނބަކީ އެއީ ނަމާދެއް. وذروة سنامه الجهاد في سبيل الله، އަދި އެ ދީނުގެ ކުރިބޯއްޓަކީ އެއީ ﷲ މަގުގަ ޖިހާދު ކުރުމެއް. ތިބޭފުޅުންނަށް އެނގޭނެ އިމާރާތެއްގެ ތަނބުތައް ހަލާކުކޮށްލާފި ކަމުގަ ވާނަމަ، އެ އިމާރާތް ވެއްޓިގެން ދާނެ. އެހާވެސް މުހިއްމު އެއްޗެކޭ މި ދީނުގަ ނަމާދަކީ މީ. ނަމާދު އަޅާ މީހެއްކަމުގަ ވާނަމަ، އެއްގޮތަކީ އޭނާގެ ކަންނެއްކަމުގެ ސަބަބުން އޭނާ ނަމާދު އެޅުން. އެހެން ވެއްޖިއްޔާމު އެއީ މުނާފިގެއް ފަދަ މީހެއް. އަދި އޭނަޔަކީ ނަމާދަށް ސީދާ އިންކާރު ކުރާ މީހެއްކަމުގަ ވާނަމަ، އޭނާ މުސްލިމެއް ކަމުގައެއް ނުވޭ. އެ ނަބިއްޔާގެ އެކި އެކި ޙަދީޘްފުޅުތަކުން އަޅުމެންނަށް އެނގެން އެބައޮތް، އިސްލާމް ކަމާ ކުފްރާ ދެމެދުގައި ވާ އެއްޗަކީ މި ނަމާދުކަން. އެ ދެމެދު ފަރަގު ކުރާ އެއްޗެއްކަން ނަމާދަކީ މި. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ނަމާދަށް ދޭ އަހައްމިއްޔަތު ބޮޑު ކުރަން، މުހިއްމު ކަމެއް ދީގެން ކުރާ ހިތުން ކުރާ ކަމެއް ގޮތުގަ މި ނަމާދު ހަދަން. އެންމެ ފުރަތަމަ ކަމަކަށް ނަމާދަށް އަމިއްލަ ނަފްސަށް ސުވާލު ކޮށްލަންވީ، ނަމާދާ މެދުގަ އަހަންނަށް މި ޢަމަލު ކުރެވެނީ ކިހިނެއްތޯ؟ އެންމެ ފުރަތަމަ މި ފަރުޟު ފަސް ނަމާދުވެސް ރަނގަޅަށް އެބަ އަދާ ކުރެވޭތޯ؟ ނުކުރެވޭ ކަމުގަ ވާ ނަމަ، މި ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް ކުރުމަށް ޢަޒުމް ކަނޑައަޅައިގެން، މި ރަމަޟާން މަހުގަ މި ރޫޙާނީ ގޮތުން ވެސް އަޅުގަނޑުމެންގެ އީމާންކަން ރަނގަޅު ވެފައިވާ ދުވަސްވަރުގަ މިކަން ފަށައިގަންނަންވީ. އަދި އެއާ އެކީގަ ދެން އެކި އެކި ސުންނަތް ނަމާދުތަކަށް ވެސް ވަގުތު ދީ، މަޑުމަޑުން މީހާގެ ޙާލަތު ރަނގަޅު ކުރަމުން ގޮއްސަ، މީހާޔަކީ ނަމާދަށް ލޯބި ޖެހިފައިވާ މީހަކަށް ވާ މަސައްކަތް ކުރަންވީ. ނަމާދާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރުގަ، ފަރުޟު ފަސް ނަމާދު އަޅުމެންނަށް ފަރުޟު ކުރެވުނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަރުޟު ކުރެވުނީ އެހެން އަޅުކަންތަކާ ޚިލާފަށް. އެހެން ގިނަ އަޅުކަންތައް މި ފަރުޟު ކުރެވިގެން މިދިޔަ އެކަލޭގެފާނު ބިންމަތީގަ ހުންނަވަނިކޮށް. އެހެންނަމަވެސް ނަމާދު ފަރުޟު ކުރެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޙަޟްރަތަށް، މާނަޔަކީ މިޢުރާޖަށް އެކަލޭގެފާނު، މިޢުރާޖުގެ ދަތުރުފުޅުގަ އެކަލޭގެފާނަށް ނަމާދު ފަރުޟުވެގެން މިދިޔައީ. މީގެން ވެސް ނަމާދުގެ އަހައްމިޔަތު މުހިއްމުކަން އަޅުމެންނަށް އެނގެން އެބަދޭ. ދެން ބައެއް ފަހަރަށް އަޅުމެންގެ ތެރޭގަ ދެކެވޭ ވާހަކައެއް މީ، ވަގުތު ނުވެޔޭ، ވަރަށް އުނދަގުލޭ ނަމާދު ކުރަން ވަގުތު ހޯދަން ނޫން. އަޅުމެން އެހެން ކަންކަމަށް ވެސް ވަގުތު ހޯދާ ފަދައިން ނަމާދަށް ވެސް އަޅުމެން އުޅެފިކަމުގަ ވާނަމަ ވަގުތު ލިބޭނެ. ވަޒީފާގަ އުޅުނު ކަމުގަ ވީ ނަމަވެސް، އަދި އެހެން ކަމެއްގަ އުޅުނު ކަމުގަ ވީ ނަމަވެސް، އެ ނަމާދަށް އަޅުމެން ވަގުތު ހޯދާ އުޅެއްޖެ ކަމުގަ ވާނަމަ، އަޅުމެންނަށް ނަމާދަށް ވަގުތު ލިބޭނެ. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަރުހުގަ އަލި އަޅުވާލަން ބޭނުންވީ، ނަމާދުގެ މުހިއްމުކަމާ ބެހޭ ގޮތުން. މީ ވަރަށް މުހިއްމު އަޅުކަމެއް، އެކަން ހިތުގަ ބަހައްޓަން ވާނެ. ދެވަނަ ކަމަކަށް، އަސްލު ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ނަމާދު ކުރަން މި ޖެހެނީ ކީއްވެތޯ؟ އެކަލާނގެ ހަމަ އަޅުގަނޑުމެންގެ ނަމާދަށް ބޭނުންވެ ވޮޑިގެން ވަނީތޯ؟ ނޫން. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން ދުނިޔޭގަ މިތިބަ މަދު އިންސާނުން ކޮޅެއްގެ ނަމާދަކަށް އެކަލާނގެ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭނުންވެވޮޑިގެން ނުވެ އޮންނަވާ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ވޭ، أطت السماء وحق لها أن تئط. އުޑުތައް ބަރުވެގެން ގޮއްސަ، މާނައަކީ މިސާލަކަށް މި އަހެއްގެ މައްޗަށް ވަރަށް ބަރު އެއްޗެއް އަރައިފި ކަމުގަ ވާނަމަ، ފާޑެއްގެ އަޑެއް އެބަ ކިޔާ، އެކަހަލަ އަޑެއް އުޑުން ކިޔައިފިޔޭ ބަރުވެގެން ގޮއްސަ. އެ އަޑު ސަބަބު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ما فيها موضع أربع أصابع. އެ އުޑުގަ، އުޑުތަކުގަ ނުވެޔޭ ހަތަރު އިނގިލިކޮޅު ބައިންދާނެ ޖާގައެއްވެސް. އެ ތަނެއްގަ މަލާއިކަތަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ސަޖިދައެއް ޖައްސަވާފައިވާ ތަނެއް މެނުވި. މާނައަކީ، އެހާވެސް ގިނަ ބައެއް މީ މަލާއިކަތުންނަކީ. އެ މަލާއިކަ ބޭކަލުން އަބަދުމެ، އެ ބޭބޭކަލުންގެ، މަލާއިކަތުންގެ ހުރިހާ ވަގުތެއްމެ ހޭދަކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށްޓަކާ. އަދިވެސް ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާ، تسبح له السماوات السبع والأرض ومن فيهن. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަސްބީޙަ ދަންނަވޭ، ހަތް އުޑާއި ބިމާއި އެދެމެދުގައިވާ ހުރިހާ އެއްޗެއް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭނުންވެވޮޑިގެން ނުގަންނަވާ. އެހެންނަމަސް އަޅުގަނޑުމެން ﷲ އަށް އަޅުކަން ކުރަން މި ޖެހެނީ، އެ ފަރާތަކީ، އެ އިލާހަކީ، އެ ކަލާނގެއަކީ، އެއީ އަޅުކަން ކުރުން ޙައްޤުވެގެންވާ ފަރާތްކަމުގަ ވާތީ. އަޅުކަން ކުރުން ޙައްޤުވެގެންވާ ފަރާތްކަމުގަ ވާތީ، އެކަމަށް ލޯބި ޖެހިގެން އަޅުގަނޑުމެން އެބަޖެހޭ ކުރަން. ކޮންމެހެން ފޮތެއްގަ ނުވަތަ އިސްލާމަކަށް ވީތީ ކުރަން ޖެހޭ އަޅުކަމެއްކަމުގަ ވާތީއެއްނޫން އަޅުގަނޑުމެން މި ނަމާދު ކުރަން މި ޖެހެނީ. އެމަ އެއީ ނަމާދު ކުރަން ޖެހޭ ސަބަބުތަކުގެ ތެރެއިން އެއް ސަބަބު. ދެވަނަ ސަބަބަކަށް ބަލާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ފުރިހަމަކޮށްދެއްވާ ރަސްކަލާނގެ. މި ދުނިޔެއަކީ މީ މުޞީބާތުގެ ގޮވަތި. މި ދުނިޔެއަކީ މީ މުޞީބާތާ ދަތި ޙާލަތުގަ އުޅެން އޮތް ގޯތި. އިމްތިޙާނުގެ ގޯތި. މި ދުނިޔޭގަ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރެވޭނެ. އަދި އެ އިމްތިޙާނުގަ އަޅުގަނޑުމެން ޕަރފޯމް ކުރި ގޮތަކުން އަޅުގަނޑުމެންނަށް އާޚިރަތް އަޅުގަނޑުމެންނަށް ބިނާވެގެން ދާނެ. މާނައަކީ މި އިމްތިޙާނުން އަޅުގަނޑުމެން ފޭލުވެއްޖެ ކަމުގަ ވާނަމަ، އާޚިރަތުގަ އަޅުގަނޑުމެންނަށް އޮތީ ގެއްލުމާ ހަލާކު. މި އިމްތިޙާނުން އަޅުގަނޑުމެން ފާސްވެއްޖެ ކަމުގަ ވާނަމަ، އާޚިރަތް ދުވަހުން އަޅުގަނޑުމެން އޮތީ ފަލާޙާ ކާމިޔާބު. އެހެންކަމުން މި ދުނިޔޭގަ މީސްތަކުން ކެތްތެރިކަމާ، ބަނޑުހައިހޫނުކަމާ އަދި މިނޫންވެސް އެކި ކަންކަމުން އިމްތިޙާނު ކުރެވޭނެ. ފަސޭހަ ތަނެއް ނޫން މި ދުނިޔެއަކީ އުޅެން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ހިންގަވާ ބައްލަވާ ކޮންމެ މީހަކުވެސް އުފަންވީ ދުވަހުއްސުރެ މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ޞަފްޙާތަކަށް ނަޒަރު ހިންގާލުމަށް، މާޒީވެ ދިޔަ ދުވަސްތަކަށް ނަޒަރު ހިންގާލުމަށް، ވިސްނާ ފިކުރުކޮށް ތަދައްބުރު ކޮށްލަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި ނިޢުމަތްތައް، ހަލާކާ ގެއްލުމުން ﷲ ތަޢާލާ އަޅުގަނޑުމެން ސަލާމަތް ކުރައްވާފައިވާ އެތައް ފަހަރެއް ހަނދުމަފުޅު ކުރައްވާ. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ބަޔަކަށް ތަޢުލީމު ދެއްވި، ގިނަ ބަޔަކަށް މައިންބަފައިންގެ ލޯބި ދެއްވި. ބައެއް ފަރާތްތައް މި ކަންކަމަށް މަޙްރޫމް ވާނެ. އެކި މައްސަލައެއް ނޫން، އިމްތިޙާނުގެ ގޮވަތި މި ތަނަކީ މީ. އެހެން ނަމަވެސް، ނުލިބޭ އެއްޗަކަށް ވުރެ ބޮޑަށް ލިބޭ އެއްޗަކަށް، ލިބިފަ ހުރި އެއްޗަކާ މެދު ވިސްނާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުގައިވާ ފަދައިން، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ދެއްވާ ނިޢުމަތްތައް ތިޔަބައިމީހުން ގުނާ އަދަދު ކުރަން ފަށާފި ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުންނަކަށް އެކަމެއް ނުކުރެވޭނެ. އެހާވެސް ބައިވަރު ނިޢުމަތްތައް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ. އަޅުގަނޑުމެންނަށް ރިޒުޤު ދެއްވާ ފަރާތަކީ އައްރާޒިޤު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެންނަށް ކާނެ އެއްޗެއް، ބޯނެ އެއްޗެއް، އެއްވެސް އެއްޗެއް ނުލިބޭނެ. އަޅުގަނޑުމެންގެ ލާނެ އަންނައުނެއްވެސް، އުޅޭނެ ތަނެއްވެސް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވިއްޔާ މެނުވީ ނުލިބޭނެ. އަޅުގަނޑުމެންގެ އަނބިން، ދަރިން، މުދާ، މި ހުރިހާ އެއްޗަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ އެއްޗެހި. އެހެންކަމުން ޕޮއިންޓަކީ، ރިޒުޤު މި ދެއްވަނީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ރިޒުޤު ދެއްވާ ފަރާތަށްޓަކާ އަޅުގަނޑުމެން ވަގުތު ހުސްކޮށްލައިގެން އެކަލާނގެއަށް އަޅުކަން ކުރުމަށްޓަކާ މި ނަމާދަށް އިޚްލާޞްތެރިކަމާ ޚުޝޫޢަތްތެރިކަމާއެކީގަ މި ނަމާދަށް ވަގުތު ނުދެވެންވީ ކީއްވެތޯއޭ؟ މިކަންކަން ސިކުނޑީގަ ބަހައްޓައިގެން ނަމާދު ކުރަން އުޅެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެކަން ކުރެވޭނެ. ލޯބި ޖެހިގެން ކުރާ ހިތުން ނަމާދު ކުރާ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހަނދާނަށް އަންނަނީ ޞަޙާބީއެއްގެ ވާހަކައެއް. ޢަބްދުﷲ ބިން ޢަމްރު ބިން ޢާޞް ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ. އެކަލޭގެފާނަކީ ޒުހުދުވެރިކަމާ އަޅުކަން ކުރުމުގަ ލާމަސީލު މިސާލެއް. ޞަޙާބީންގެ ތެރެއިން އަޅުކަމަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވައިގެން އަޅުކަން ކުރުމުގަ ވަގުތު ހޭދަ ކުރެއްވި ބޭކަލެއް. އެކަލޭގެފާނުގެ ދުނިޔޭގެ އެއްވެސް ކަމަކަށް ޝައުގެއް ނެތް. އެކަލޭގެފާނުގެ ހުރިހާވެސް ޝައުގުވެރިކަމެއް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށް. ކައިވެނި ކުރުމުގެ ޝައުގުވެރިކަމެއްވެސް ނެތި، މާ ގިނަ ދުވަސް ވާތީ އެކަލޭގެފާނުގެ ބައްޕާފުޅު ޢަމްރު ބުނުލް ޢާޞް ރަޟިޔަﷲ ޢަންހު މަތިވެރިވެގެންވާ ޞަޙާބީއެއް. އެކަލޭގެފާނު ދަރިފުޅު ޢަބްދުﷲ މީހަކާ ކައިވެނި ކުރައްވަނީ. ދެން އަޅުގަނޑުމެންގެ ތެރެއިން ކައިވެނި ކޮށްފައިވާ ބައެއްކަމުގަ ވާނަމަ އެނގޭނެ ކައިވެނީގެ ފުރަތަމަ ރޭ މީ ކިހާ މުހިއްމު ރެއެއްކަން. ހާއްސަކޮށް ފިރިހެން ބޭފުޅުން ކައިވެނީގެ ފުރަތަމަ ރޭ އެއީ ކިހާ މުހިއްމު ރެއެއްތޯ؟ އެރޭގަ ކައިވެނި ކުރުމަށް ފަހުގަ ގޭގަ ކައިވެނި ކުރެވުނު އަނބިމީހާ ޢަބްދުﷲ ރަޟިޔަﷲ ޢަންހަށް އިންތިޒާރު ކުރައްވަނީ ކޮޓަރިކޮޅުގަ. އެރޭގެ ވަގުތުތައް އެންމެ ހެޔޮގޮތުގަ ހޭދަކުރުމަށްޓަކާ، އުފާވެރިކަމާއެކީގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަލާލު ކުރެއްވި ގޮތުގަ އެރޭ ހޭދަކުރުމަށްޓަކާ. ޢަބްދުﷲ ބިން ޢަމްރު ބިން ޢާޞް ވަޑައިގަންނަވަނީ، އަނބިމީހާ ތައްޔާރު ވަޑައިގެން މި އިންނަވަނީ އެނދުމަތީގަ. އެވަގުތު މި މަތިވެރި ޞަޙާބީ ވަޑައިގެން ވިދާޅުވަނީ، ތިމަންނާޔަށް ދޭށޭ ކުޑަ ހިނދުކޮޅެއް، ވަގުތުކޮޅެއް ދޭށޭ، ދެރަކުޢަތް ނަމާދެއް ކޮށްލަން ތިމަންނަ އެބަ އަންނަމޭ. ދެން ދެރަކުޢަތް ނަމާދެއް ކޮށްލަން މައްސަލައެއް ނޫން، އޯކޭ. ތިމަންނަ މަޑުކޮށްލާނަމޭ، އަނބިމީހާ ބުނަނީ. އެ ފެށި ގޮތަށް ފަތިސް ވަންދެން ނަމާދުގަ އަނބަކު ހުރި ކަމެއްވެސް، ނަމާދު ކުރި ކަމެއްވެސް، އެއްވެސް ކަމެއް ހަނދާނެއް ނެތް. އެ ނަމާދު ފެށި ގޮތަށް ފަތިސް ވަންދެން ނަމާދުގަ. ދެން ތިމަންނަ އަދި ނަމާދު ކުރި، މި ކައިވެނި ކުރިއެކޭ ކިޔާފަ، ތިމަންނަ ރޯދައެއް ދޫލެއް ނުކުރާނަމޭ، ދުވާލު ހުންނާނެ ރޯދަޔަށޭ. އެހެންމަ ދުވާލު އެއްކޮށް ރޯދަޔަށް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާ ރޯދަޔަށް ހުންނަ ގަޑީގަ މި އަނބިފިރިކަމަށް ގުޅުމެއް ނުހިންގޭނެ، މި ޙަލާލު އެތައްކަމެއް އޮތީ މަނާކުރެވިފަ ރޯދަޔަށް ހުންނަ ގަޑީގަ. އެހެންމަ ދުވާލުވެސް މިދިޔައީ އެގޮތަށް އަނބިމީހާޔާ އެއްވެސް ކައިރިވުމެއް ނެތި. ދެވަނަ ދުވަސް ވެސް ހަމަ އެގޮތަށް، ތިންވަނަ ދުވަސް ވެސް ހަމަ ހޭދަވެގެން ދިޔަ އެގޮތަށް. ޢަބްދުﷲ ބުން ޢަމްރު ބުން ޢާޞް އެއްވެސް ޙާލެއްގަ އަނބިމީހާއަށް އަނިޔާއެއް ދޭކަށް ގެއްލުމެއް ދޭކަށެއް ނޫން. އެހެން ނަމަވެސް، އެ ނަމާދުގެ ލައްޒަތު ލިބުމާ އެކީގަ، އެ ނަމާދު ފެއްޓެވުމާ އެކީގަ އެކަލޭގެފާނަށް މުޅި ދުނިޔެ ހަނދާން ނެތޭ ފަދަ. ކައިވެނި ކުރި، އަލަށް ފިރިހެނަކު ކައިވެނި ކުރިކަން ހަނދާން ނެތިގެން މިއުޅެނީ ނަމާދު ފެށުމާ އެކީގަ. އެންމެ ފަހުން ޢަމްރު ބުނުލް ޢާޞް އެކަލޭގެފާނުގެ ދަރިފުޅުގެ ކަންކަން ބެއްލެވުމަށްޓަކާ އެގެއަށް ވަޑައިގަތީ. އަނބިމީހާ މި ބުނަނީ ކައިވެނި ކުރި ފަހުން އަދި އެއްވެސް ކަމެއް ނުހިނގޭ. ކަލެއަށް ތިހިރީ ވަރުގަދަ ދަރިއެކޭ ލިބިފަ. ދެން މިކަން ހިނގާގެން ދިޔަގޮތް އެނގުމާ އެކީގަ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މި ޢަމްރު ބުނުލް ޢާޞް އެކަލޭގެފާނުގެ ދަރިފުޅު ގޮވައިގެން މި ވަޑައިގަންނަވަނީ ނަބިއްޔާގެ ފަރާތުން އެބޭ ދަރިފުޅަށް ނަސޭހަތް ހޯދުމަށްޓަކާ. ދެން ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޢަބްދުﷲ ބުން ޢަމްރު ބުނުލް ޢާޞަށް ނަސޭހަތް ދެއްވާފަ، އަނބިމީހާއަށްވެސް ޙައްޤުވޭ، އަމިއްލަ ނަފްސަށްވެސް ޙައްޤުވެޔޭ، ތިޔަށް ނޫނޭ ކަންތައް ކުރަން ޖެހޭނެ ގޮތަކީ. ޕޮއިންޓަކީ އެއެއް ނޫން. ޕޮއިންޓަކީ އެ ނަމާދު ކުރާ ހިތް ޖެހިފަ ހުރި މިންވަރުން ޞަޙާބީ ޢަބްދުﷲ ބުން ޢަމްރު ބުން ޢާޞަށް މި ހިސާބަށް ދެވުނީ. މާނައަކީ އަނބިމީހާ މަތިން ވެސް ހަނދާން ނެތި ތިން ދުވަސް ހޭދަވެގެން މިދިޔައީ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އަދި އެ މިންވަރަށް ނުދިޔަ ކަމުގަ ވީނަމަވެސް، ހިތްޖެހިގެން ކުރާ ހިތުން ނަމާދު ކުރަން، ނަމާދުގަ ކިޔާ ތަކެތީގެ މާނަ ދެނެގަންނަން، އަދި ނަމާދު ކުރާ ގަޑީގަ އެތަކެތީ އެ މާނަ މި ހިތަށް ގެނެސް، ޚުޝޫޢަތްތެރިކަމާއެކީގަ ނަމާދު ކުރަން އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރޭ ޖެހޭ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަންގި ގޮވާ ގަޑީގަ އެކަލޭގެފާނުގެ މުއައްޒިން ބިލާލް ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވާ ކަމުގަވޭ، "أرحنا بها"، މާނައަކީ މި ބަންގިޔާ ނަމާދާ އެކީގަ ތިމަން ކަލޭގެފާނުގެ ހިތްޕުޅަށް އަރާމު ހޯދަ ދެއްވާށޭ، ބަންގި ގޮވާލައްވާށޭ. އެ ނަމާދަކީ އެއީ އެކަލޭގެފާނުގެ ހިތްޕުޅަށް ފަސޭހަކަމާ އަރާމު ލިއްބައިދޭ، އެކަލޭގެފާނުގެ ހިތަށް ފިނިކަން ލިއްބަވާދޭ ކަމެއް ކަމުގަ ވަނީ. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދަށް ދެއްވި އަހައްމިއްޔަތު އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ އެކި އެކި ޞަފްޙާތަކަށް ނަޒަރު ހިންގާލުމުން ވަރަށް ރަނގަޅަށް އެނގިގެން އެބަދޭ. އެންމެ ފަހު ދުވަސްތަކާ ޖެހެންދެން ވެސް އެކަލޭގެފާނު ނަމާދަށް މީސްތަކުންނަށް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވަމުން ގެންދެވި. ރަބީޢުލް އައްވަލް މަހެއްގެ ހަތްވަނަ ދުވަސް. މި އިސްލާމީ އުއްމަތް މިހާތަނަށް ދެކެފައިވާ އެންމެ ހިތާމަވެރި ދުވަސް ވަރަށް ކައިރިވެފައި ވަނިކޮށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީސްތަކުންނާއިގެން ޢިޝާ ނަމާދު ކުރެއްވުމަށްޓަކާ އެ ވަގުތުކޮޅު މިއޮތީ ޖެހިފަ. ބަންގި ވަނީ ގޮވިފަ. އެކަލޭގެފާނަށްޓަކާ މީސްތަކުން މިތިބީ މިސްކިތުގަ ރެޑީގަ. އިމާމު ވަޑައިގަތީމާ ނަމާދު ކުރައްވަން އެކަލޭގެފާނާ އެކީގަ. އެހެންނަމަސް އެކަލޭގެފާނުގެ ޙާލުކޮޅު އަޅުގަނޑުމެންނަށް ތަޞައްވަރުވެސް ކޮށް ނުލެވޭހާ ބޮޑު. އެކަލޭގެފާނު ވީ ވަރަށް ބަލި ޙާލަތެއްގަ. ހުން ބޮޑުވެގެން ގޮއްސަ. އަޅުގަނޑުމެންނަށް ބައެއް ރިވާޔަތްތަކުން އެނގެނީ އެކަލޭގެފާނު ވަނީ ބޮލުގަ ބޮލަށްވާ ތަދާއި، އިސްތަށިފުޅަށް ވާ ތަދާއި އަދި ހުން ބޮޑުވެގެން ގޮއްސަ ފޮތިކޮޅެއް އައްސަވާލައްވާ ކަމުގަ، އެ ފޮތިކޮޅުގެ ބޭރުގަ އަތްޖައްސާލުމުން ވެސް އެ ހޫނުކަން އިޙްސާސް ވެގެން ދާ ކަމުގަ ރިވާ ކުރެވިގެންވާ ބައެއް ޙަދީޘްތަކުން އެނގެން އެބަހުރި. އެކަލޭގެފާނު ސުވާލު ދަންނަވަނީ މީސްތަކުން ކޮބާ ހެއްޔޭ؟ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ޖަވާބުގަ ވިދާޅުވަނީ، "هم ينتظرونك." އެބައިމީހުން ކަލޭގެފާނަށް އިންތިޒާރު ކުރައްވަނީއޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނުގެ ހަށިކޮޅަށް ފެން އަޅާށޭ. ތިމަން ކަލޭގެފާނުގެ ހަށިކޮޅަށް ފެން އަޅާށޭ، މި ހޫނުކަން ހުން ފިލާތޯ. އެއާ އެކީގަ އެކަލޭގެފާނުގެ ހަށިކޮޅަށް ފެން އެޅެނީ. ދެން ނަމާދު ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނު ތެދުވެ ވަޑައިގެން ހިންގަވާ ވަޑައިގަންނަވަން ފެއްޓެވިތަނާ ހޭނެތިގެން ވެއްޓިވަޑައިގަތީ. އެ ޙާލަތުގަ އެކަލޭގެފާނު އޮންނެވި. ހޭނެތި ވަޑައިގެންފަ ދެން ހޭފުޅު އެރުވުނު ތަނާ ވަގުތުން ސުވާލު ދަންނަވަނީ، ކޮބާ ހެއްޔޭ މީސްތަކުން؟ ދެންނެވެނީ، هم ينتظرونك يا رسول الله. އޭ ﷲގެ ރަސޫލާއޭ، އެބައިމީހުން ކަލޭގެފާނަށް އިންތިޒާރު ކުރައްވަނީއޭ. އަނެއްކާވެސް ޙަދީޘް ކުރައްވަނީ ތިމަން ކަލޭގެފާނުގެ ހަށިކޮޅަށް ފެން އަޅުއްވާށޭ. އެބައިމީހުންނާ އެކީގަ ނަމާދު ކުރަން ބޭނުންފުޅުވާލެއް ބޮޑުކަމުން، އެ ޙާލުކޮޅުގަ ވެސް އެކަލޭގެފާނު ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނުގެ ހަށިކޮޅަށް ފެން އަޅުއްވާށޭ، މި ހޫން ދަށްވޭތޯ ތިމަން ކަލޭގެފާނު ބޭނުންވޭ އެބައިމީހުންނާ އެކީ ނަމާދު ކުރަން. ހަމަ އެގޮތަށް ފެން އެޅެނީ. އަނެއްކާވެސް ނަމާދު ކުރައްވަން އެކަލޭގެފާނު ވަޑައިގަންނަވަން ފެއްޓެވިތަނާ ހޭނެތި ވަޑައިގެން ވެއްޓިވަޑައިގަތީ. ހަމަ ހޭފުޅު އެރުވުމާ އެކީގަ އަނެއްކާވެސް ސުވާލު ކުރައްވަން، أصلى الناس، މީސްތަކުން ނަމާދު ކުރީ ހެއްޔޭ؟ ޖަވާބުގަ ދެންނެވެނީ، لا يا رسول الله، ﷲގެ ރަސޫލާއޭ ނޫނެކޭ. هم ينتظرونك، އެބައިމީހުން ކަލޭގެފާނަށް އިންތިޒާރު ކުރަނީއޭ. އަނެއްކާވެސް ފެން އެޅެނީ އެކަލޭގެފާނުގެ އަމުރުފުޅަށް. ފެން އެޅުއްވުމާ އެކީގަ އަދި ނަމާދަށް ވަޑައިގަތުމަށް އެކަލޭގެފާނަށް ފިޔަވަޅެއް އެޅުއްވުމާ އެކީގަ ހޭނެތި ވަޑައިގެން އަނެއްކާވެސް ވެއްޓިވަޑައިގަތީ. ހޭފުޅު އެރުވުމާ އެކީގަ އެންމެ ފުރަތަމަވެސް އައްސަވަނީ، أصلى الناس، މީސްތަކުން ނަމާދު ކޮށްފި ހެއްޔޭ؟ لا يا رسول الله، އެބައިމީހުން ކަލޭގެފާނުގެ އިންތިޒާރުގައޭ. އެންމެ ފަހުން މި ޙާލަތުގަ އެކަލޭގެފާނަށް ނަމާދު ނުކުރެއްވޭނެކަން އެނގިވަޑައިގެން އެކަލޭގެފާނު އަބޫބަކުރުގެފާނާ ނަމާދު އިމާމްވެ ނަމާދު ކުރައްވަން ޙަވާލު ކުރައްވަނީ. މާނައަކީ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް، ދެން ނުކުރެވޭނެކަން އެނގިވަޑައިގަތުމާ ޖެހެންދެން ވެސް އެކަލޭގެފާނު މަސައްކަތް ކުރެއްވި މީސްތަކުންނާގެން ނަމާދު ކުރައްވަން ޖަމާޢަތުގަ. ދެން ރަބީޢުލް އައްވަލް މަހުގެ 12 ވަނަ ދުވަސް. އެކަލޭގެފާނު ފަތިސް ނަމާދަށް ޖަމާޢަތަކަށް ވަދެވަޑައެއް ނުގަންނަވާ. އެހެންނަމަވެސް ކޮންމެވެސް ވަރެއްގެ ބާރެއް ލިބިވަޑައިގެންފައިވާކަން އެކަލޭގެފާނަށް އިޙްސާސް ވުމާ އެކީގަ، މިސްކިތާ އެކަލޭގެފާނު ކޮޓަރިކޮޅާ ދެމެދުގަ މި އޮންނަނީ ކާޓޭންއެއް، ދޮރުފޮތިކޮޅެއް. އެ ދޮރުފޮތިކޮޅު އެކަލޭގެފާނު ކައްސާލައްވާ ބައްލަވާލައްވަނީ. އެވަގުތު މީސްތަކުން އެކަލޭގެފާނުގެ އުއްމަތް، މަދީނާގެ ހުރިހާ މީހުން މިތިބީ ނަމާދަށް ޖަމާވެފަ. އެ ނަމާދަށް ތިބި މީހުންނަށް އެތަން ފެނިގެން ދިޔަ. އަޅުގަނޑުމެންނަށް ވައްކަޅިން ވެސް ފެނޭ ތަންތަން ދެއްތޯ؟ އެވަގުތު ފަހުން ރިވާ ކުރެއްވި ޞަޙާބީން ވިދާޅުވި ތިމަންނަމެން ނަމާދު ތިމަންނަމެންނަށް ގެއްލުނު ފަދައޭ. އެކަލޭގެފާނު ތިމަންނަމެންނާ އެކީގަ ނަމާދު ކުރަން އަންނަން އުޅޭ ފަދަ އިޙްސާސެކޭ ތިމަންނަމެންނަށް ވީ. އެއާ އެކީގަ ބައެއް ޞަޙާބީ ބޭކަލުން ނަމާދު ނިމުމާ އެކީގަ އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގެން ސުވާލު، އެކަލޭގެފާނުގެ ޙާލާ މެދުގަ ސުވާލު ދަންނަވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ކަމަށް ވަނީ ކޮންމެސް ވަރަކަށް ރަނގަޅު ކަމަށް. އެހެން ނަމަވެސް، އެ ދުވަސް ވެގެން ދިޔައީ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެ ފަހު ވަގުތުކޮޅު މި ދުނިޔޭގެ ހޭދަކުރެއްވި ދުވަސް ކަމުގަ. އެކަލޭގެފާނު އަޅުގަނޑުމެންގެ ޙަބީބް، އަޅުގަނޑުމެން އެންމެ ލޯބިވާ ކަމަށް ދަޢުވާ ކުރާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުނިޔެއާ ވަކިވެވަޑައިގެންނެވި ދުވަސް ކަމުގަ ވީ. އިބްނު ޙިއްބާން ރަޙިމަހުﷲ ރިވާ ކުރައްވާފައިވާ، ތަޚްރީޖް ކުރައްވާފައިވާ ޙަދީޘަކުން އަޅުގަނޑުމެންނަށް އެނގެން އޮތް، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ހިތާމަވެރި ދުވަހުގަ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ އެންމެ ފަހު ވަގުތުކޮޅުގަ މަރުގެ ސަކަރާތް އެކަލޭގެފާނާ ގާތްވެފައިވާ ވަނިކޮށްވެސް، އެކަލޭގެފާނުގެ ދޫކޮޅުން އެކަލޭގެފާނު މަތިވެރިކަން ބަރަކާތްތެރި ދޫކޮޅުން ވިދާޅުވަމުން ޙަދީޘް ކުރައްވަމުން ގެންދެވި ކަމަށް، الصلاة، الصلاة، ނަމާދޭ، ނަމާދޭ. ތިޔަބައިމީހުން މި ނަމާދު ދޫކޮށް ނުލާށޭ. ތިޔަބައިމީހުންގެ ދީނުގެ ތަނބޭ މީ. ނަމާދޭ، ނަމާދޭ. ނަމާދު ދޫކޮށްލީމަ ކިހިނެއްތޯ މިވަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، فخلف من بعدهم خلف، އަދި އެބައިމީހުންގެ ފަހުން އައޭ ބަޔަކު، أضاعوا الصلاة، އެބައިމީހުން ނަމާދު ދޫކޮށްލިއޭ. ތަފްސީރު ޢިލްމުވެރިން މި ނަމާދު ދޫކޮށްލުން އެކި ގޮތްގޮތަށް ތަފްސީރު ކުރައްވާފަވޭ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއްކޮށް ދޫކޮށްލުމޭ. އަނެއް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ނޫނެކޭ، ފަރުވާ ކުޑަ ކުރުމޭ. ފަރުވާ ކުޑަ ކުރުމާ އެކީގަ ނަމާދު ކުރުމޭ. މާނައަކީ މިސާލަކަށް މެންދުރު ނަމާދާ، ޢަޞްރު ނަމާދާ އޭނާ ހަނދާނެއް ނެތް ކުރާކަށް، މިކަން ތަކުރާރު ވަނީ. ހަނދާން ނެތުން ބައެއް ޙާލަތެއް ޝަރުޢީ ޢުޛުރަކަށް ވިޔަސް، އަބަދު ވާކަމުގަ ވާނަމަ އެއީ މައްސަލައެއް. ނުހުރޭ ހަނދާނެއް ނުވަތަ ބައެއް ފަރާތްތަކުން މޭކަޕް ކޮށްފަ ހުންނާތީ ނަމާދު ނުކުރެވޭތީ، އިޝާ ފަހުން 10 ޖަހާއިރު ގެޔަށް މި ދެވެނީ ގޮއްސަ ރީތިވެލައިގެން، މާނައަކީ ފެންވަރާ އެ މޭކަޕާ އެއްޗިހި ދޮވެލައިގެން، ފަރުޟު ފަސް ނަމާދު އެއްކޮށް އެގަޑީގަ ޖަމްޢު ކޮށްލަނީ. ކުރާކަމެއް މި. އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގަސް ކުރާކަމެއް އެއީ. އެހެނެއް ނޫން ނަމާދު ކުރަން މި ޖެހެނީ. ނަމާދަކީ ވަގުތު ކަނޑައެޅިގެން އޮތް ފަރުޟެއް. އެ ވަގުތުގަ ނަމާދު ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާން ޖެހޭނެ. އޮފީސް ވަގުތަކީ އެއީ މެންދުރު ނަމާދާ، އަސުރު ނަމާދާ، ބައެއްފަހަރު މަޣުރިބް ނަމާދު ވެސް ވާ ވަގުތުކަމުގަ ވާތީ، އެ ހުރިހާ ނަމާދެއް އެއްކޮށް އަޅުގަނޑުމެން ޖަމްޢު ކުރާކަށް ނުޖެހޭ. އެއެއް ނޫން ނަމާދު ކުރަން ޖެހޭ ގޮތަކީ. އެގޮތަކަށް ތިން ނަމާދު، ހަތަރު ނަމާދު އެއްކޮށް ޖަމްޢު ނުވެސް ކުރެވޭނެ. އެބައިމީހުން، މި އާޔަތުގަ މި އެބައިމީހުން ނަމާދު ދޫކޮށްލިއޭ. واتبعوا الشهوات، އަދި ޝަހުވަތްތަކަށް އެބައިމީހުން ތަބާވިއޭ. ނަމާދު ދޫކޮށްލީމަ ކިހިނެއް މި ވަނީ؟ إن الصلاة تنهى عن الفحشاء والمنكر. ހުކުރު ހުތުބާގެ އެތައް ފަހަރަކު އަޅުމެންނަށް އަޑުއިވިފަ އެބައޮތް. ނަމާދަކީ އެއީ ބޮޑެތި މުންކަރާތްތަކާ ފާޙިޝް ކަންތައްތަކުން މީހާ ދުރުކޮށްދޭ ކަމެކޭ. ދެން ނަމާދު އެޅީމަ ކިހިނެއް މި ވަނީ؟ ދޫކޮށްލީމަ ކިހިނެއް މި ވަނީ؟ އޭނަ ޝަހުވަތްތަކަށް ވެސް ތަބާ ވެވޭނެ. واتبعوا الشهوات فسوف يلقون غيا. އެބައިމީހުން ޣައްޔާޔަށް އެއްލާލެވޭނެ. ކޮބާތޯ ޣައްޔަކީ؟ ޣައްޔަކީ އިބްނު ކަސީރު ރަޙިމަހުﷲ ވިދާޅުވަނީ މި އާޔަތުގެ ތަފްސީރުގަ، އެއީ ނަރަކައިގަ ވާ ވާދީއެކޭ. ނަރަކައިގަ ވާ ވާދީއެކޭ. އެ ވާދީ މި ވަނީ ކޯއްޗަކުންތޯ؟ ލެޔާއި ދޮހުން. އަޅުމެންނަށް ހުންނާނެ ދޮސް ފެނިފަ. ކިހާ ނުބައި އެއްޗެއްތޯ އެއީ؟ ނުބައި ވަސް ދުވާނެ. އޭގެ ރަހަ އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލާކަށް ވެސް ބޭނުން، ރަހަ ބަލާނެކަން ތަޞައްވަރު ކޮށްލާކަށް ވެސް ބޭނުމެއް ނުވޭ ދޮހެއް. އެކަމަކު ދޮހުން ވާ ވާދީއެކޭ އެއީ. އޭގެ އެތަނުގެ ފުންމިން ނޭނގެޔޭ. އެހާ ވެސް ބޮޑު ތަނެއް އެއީ. އެތަނަށް އޭނާ އެއްލާލެވޭނެ. އަދިވެސް ނަމާދު އަޅާ، ނަމާދު ދޫކޮށްލާ މީހުންނާ ބެހޭ ގޮތުން ހުރި ވަޢީދުގެ ބަސްފުޅުތައް ބައިވަރު. އަޅުމެންނަށް މިފަދަ ކުރު ދަރުހެއްގަ އެ ހުރިހާ ވާހަކައެއް ނުދެއްކޭނެ. އެހެންކަމުން އަޅުގަނޑު ދަރުސްކޮޅު ސީދާ ނިންމާލުމުގެ ކުރިން ވެސް އަމިއްލަ ނަފްސަށް އަދި ތިޔަ އެންމެ ފަރާތްތަކަށް، މިސްކިތުގަ ހާޒިރު ތިއްބެވި ފަރާތްތަކަށް އަދި ދުރާ ގާތުން ބައްލަވާ ފަރާތްތަކަށް ވެސް ވަޞިއްޔަތްކޮށްލަން ބޭނުން މިވަނީ، މި ނަމާދަކީ ކިހާ މުހިއްމު އަޅުކަމެއްކަން އަޅުމެންނަށް މިހާރު އެނގިއްޖެ. އެ ނަމާދު ކުރަންވީ ކީއްވެ ކަން ވެސް އަޅުމެންނަށް މިހާރު އެނގިއްޖެ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދަށް ދެއްވި އަހައްމިއްޔަތުކަން ވެސް އަޅުމެންނަށް މިހާރު އެނގިއްޖެ. އަޅުގަނޑުމެން ހިނގާށޭ، އަޅުގަނޑުމެންނަކީ މީ ނަމާދަށް ފަރުވާ ކުޑަކުރާ ބައެއްކަމުގަ ވާނަމަ، ވީހާވެސް އަވަހަކަށް މިކަން ރަނގަޅުކުރަން މަސައްކަތް ކުރަމާ. މިއަދު މިރެޔާ ޖެހެންދެން ވެސް އަޅުގަނޑު މި ރޯދަ ދޫކޮށްލުމާ ހަމަޔަށް ވެސް އަޅުގަނޑުމެން މި ދުނިޔޭގަ ދިރިތިބޭނެ ކަމުގެ އެއްވެސް އުއްމީދެއް ނެތް. މިވަގުތުން ފަށައިގެން ރަނގަޅުވާން އަޅުގަނޑުމެން އަޒުމް ކަނޑަ ނާޅާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކަށް އެކަމެއް ނުވާނެ. އަޅުގަނޑު އިއްޔެ ދިޔައިން، އަޅުގަނޑު ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހު ފަތިސް ނަމާދަށް ދިޔަ މިސްކިތަށް، އިއްޔެ ފަތިސް ނަމާދަށް ދިޔައިން. އަޅުގަނޑު ހަނދާންވޭ އެދުވަހު ބަންގީގެ ގަމަތުގެ ކުރިން އަޅުގަނޑު މިސްކިތަށް ދިޔަ. މިސްކިތް އޮތީ ފުރަތަމަ ބުރިޔާއި ދެވަނަ، ގްރައުންޑް ފްލޯ އަދި ފުރަތަމަ ބުރި އެއްކޮށް ފުރިފަ އޮތީ. އިއްޔެ އަޅުގަނޑު ދިޔައިރުގަ މިސްކިތުގެ ގްރައުންޑް ފްލޯގަ ނަމާދު ކުރަނީ، ގްރައުންޑް ފްލޯގެ މެދަކާ ހަމަޔަށް ނަމާދު ނިމުނުއިރުގަ ސަފު ހުރި. އަދި ރަމަޟާން މަސް ފެށިގެން ވީ އެންމެ ހަފްތާއެއް. އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު އިޞްލާޙު ކުރަން މިވަގުތު މަސައްކަތް ނުފަށާފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ދެން މާދަމާޔަކުން އެކަމެއް ނުވާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށްވެސް ހެޔޮ ވިސްނުން ދެއްވާ، އަޅުގަނޑުމެންނަށް އިވޭ ހެޔޮ ބަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، މި ހަނދާން ކުރުމުގެ ހަނދާން ކޮށްދެވޭ، ހަނދާން ކޮށްދެމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، އަމިއްލަ ނަފްސު އިޞްލާޙު ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެން ދިޔުން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮމަގަށް ތައުފީޤު ދެއްވާ، އަދި ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލިބޭ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެން ދިޔުން. السلام عليكم ورحمة الله وبركاته.